ఈ గ్రాండ్ ఫినాలేలో ట్రాఫీ ప్రెజెంట్ చేయడానికి స్పెషల్ గెస్ట్ రాబోతున్నారు. అందరికన్నా ఇష్టమైన ఒక వ్యక్తి ఇక్కడ ఉన్నాడు. అశ్విన్ బాబు. తేజ్ బాబు ఎలా ఉన్నా? తేజ్ బాబు నువ్వు వస్తావని తెలిసి వచ్చేవాడిని కాదు. సరే వెళ్ళిపోతాను. ఎప్పుడు వెళ్తావు? ఇష్టమైన పర్సన్ అని చెప్పి మాట్లాడి ఎలారా తేజ్ బాబు? ఇష్టమైన పర్సన్ కాబట్టి నేను మాట్లాడతారా? ఐ లవ్ యూ రే డార్లింగ్. వద్దు. డాన్స్ ఐకాన్ సీజన్ 2 టైటిల్ విన్నర్ గ్రాండ్ ఫినాలేలో 23,74,020 ఓట్స్ వచ్చాయి. కౌంట్ డౌన్ ఫర్ ద డాన్స్ ఐకాన్ సీజన్ 2 టైటిల్ విన్నర్ 5 4